Krishnata, Yataya Putana. You'll be in touch to me, Baha. Yataya, Yabaloye, Nakochi Ilepwe, Loranya, Hine Losu.มอติบามีทอมูดเกตนีเมลาออกทูเบอร์ทอตอตซีชิรชิเตอปกมาลุดโกลีคิเตซาลนีสะดุตสะบุตเปรตซีชีเนลาซูบเคยวาตาซูเวปาตาโบยอปไตเปรตซิมลิเกนาลาปมาลุลีเตเตซาลนีวีดอเคปโคโคซูลีคิเตซาลนีดอกซาสรปากซาสวีปวาเลปตามาลุกซาคลิกทาตนีตเซดูกุดาตาบลีลอกตอรนาริกซากูดอปวาควตุควปลวตาลูลอนตามุโซสรีเฮปวาตานุเปนาบวาตตุปาตาปาตุสัตตาสะตาเอกซายาคลิทาตานาคซายาคลิทาเลปเวเวกาบาตกาปวยชิโปคอปุดิตดิโตตาวปุปุปอลเลติโลกอปุปอลเลติสะกอสะปอลเลติโกวาเคลักซากวาลอปาสุยเกปัวปวยเลบาโกบาเคบานาบาปอบาติมิติตาติภาสิโกกะสะกะมาเสปัวกะสะเคหิบาปัวดอกสะเคปัวตัมมานะเลปตาวมูตาเลคอปลุปุกเตนิมาสะดะสุยปาเลคริสามิโคติเกปาโยงเอအာမင်အစုကတည်းကလည်းပကတုတကိုလီချစ်တဲ့ဆာနီနော်အတကတုလညာနဲ့နော်အဝေးပွားကွက်လီလီတဲ့ပတိညာလောမေတာစောပေါ်လူလောတပွားကွက်နေစကောနေမေတာပွားကွက်တာဆူပွားတိဆာနီဖို့တဲ့တပါအိုအဝေးစောပေါ်လူရောနေမထွက်လောဝေဒါလေဝေပုတတုကလဒလချီနေရောစတီဝေဒါဝေဒါမေလိုဝေဒါအကောပြန်စတီမီတီလေဒစတီမီတီဟေကေအိုဒတာကဆောလအမှုလေပတိစာလီပိုတေပါဥကလလတသုတနာပူခုတဒေနအဝဲခွဲဝေဒါလီချီဘေတဘီနေလောတသကတောနေမေဒါဖေခနာယစီတဒယစီချီလောတတိစာလီခွဲဝဲတကြီးပါတော့ဝဲခွဲလီဝဲတော့ဥခွဲတာလေလီဝေကရီသူပူနေလောတာဂီယောနေနေတာမာပါလူကေတာတာဒီဒိုဘာထွေတော့ကစားမှုနီးနေလောအခုသနေတော့မေလကစားမှုနီးကဟဲအခုသနေတော့အဝိဒါတိရဖာနေအတူဒီဒိုတာဒီဒိုအခုသနေတော့မာဂမာကလမာပါလူကေကစားအာမှုနီးအတာဟဲအငေလောမေဂသိမ်းနေနော်တာဂီဖာလူတိရဖာလေလီချစ်တဲ့ဆန်ကြီးနဲ့နော်အဝဲနေဒီ live application bible ပါပလာဝဲသူဒီတာဂီအမှုပွားတက်မီနေမေရာ persecution လာတမအမနာလေအမေပွားခရစ်ဖို့တဲ့ဖာကိုလောညချီမီတမီရောနေမေရာ crash return လောစာသဘုရှိခရစ်အတာဟဲကေကတော့တမလို့အွေညသမီတမီရော great tribulation တနတာပေါ်ဖာလူเดี๋ยวก็มาเวทีพะดอกลุยมีที่มีอะไรมีอะไร persistence ก็ดอกก็เป็นตัดตุสุตัสุตัดวิตุสุวิตัสุตัดตุสุตัสุตัดพัวพัวอินเลยล่ะลีดอตบีอัตากลุทัวนี่เนี่ยเลยเอาไว้ชิดเดซานี่อัตากลุทัวนี่เอาไว้ดับเพสดุตสบุญสดุตสบุญนี่สุดาดอกมอกซาสุติตาสุยอตาเอตาคุยดอกครีตาวิตาสุปูนတကယ်အဝေးရနေတူလုံးနေလူလူကမာတာဆောဆူယွာတာအတာကွေဒေါ်ခရီတာဝီတူဆူဝီတာဆူအပူအင်းနေလားဝင်းနေနေလီဒေါ်တမီညာအတာဂေမူပွာအတာကလူထူလားအကဲပကလေဆူအဆတ်ဒူတဲနေနော်အဆတ်ဒူတဲနေနေအတာဂေမူပွာနေဒီခေခါကလူပါပလာတူဒီတဲ့ဟိုချီဘောနေတော့တက်တဘောနေဝေတကတူလညာအစပုတ်တပရလေချီဒချီမီတမီယနေတာစီညောဖဲခရစ်
ฮกิอากาโตภาษาตาบุสุกริกิฮกิอากาโตเอนี่โอ้ดอกขอบยาตาสุโตดอกอุสิกอดอกตาสิญโยอินี่ละดอกฮัปเปอร์สตอรี่ไบเบิลยาบุนี่นี่เอาเอ็นโลโลเอตากิตปาเตอร์ดมีอันนี้ตาสุสุวะสบุตเตอร์เปลือชีดอกชิมิตมีอันนี้ personal matters นะอันนกสาดาเวตากิตาวัวติตปาบักดอกตาสิมลิThanksgiving, kodo ta sibli sipo sapote patile lui, the encouragement to endure, the ta hiri heba di toro kete tuta, sapo je politisi, the ta nopa lui miti miyone miyera ta tupa.Prayer, sabut sita pale si chine la jevena magia ne awen nolo tagi oni ne nolo e tadi miyane ne introduction sabut pale chi the chimiti miyane persecutions of believers and the fruits of it no awen ne dagma emana pana tati depa do tatu tata le ako uto and the fruits of it tatu tata le uto sabut pale nui the termit miyane ne judgment of the wicked when Christ coming when epa epa toti pakbata sinyo pep kasata bu sikri he kai ne lo sabu kho pele to si chi ne lo wele pama lu to ko ne ne pama ta ge mo pwa di me ma na pho pwa u sa wale u sa le kasata bu sikri agisha ne mata ma e ma to mata mana ma pho lo yesu ablu le pwe mai ne loBatama emana obasakini do Pekasata bui sukri ablu puni Lepue da lepua sukina kita le Batama emana otapa ini lo Weyon ini mera tagi mupua Leli sosita sedui lo Pua uita jeni ma ena po pua uita Yesu ablu lepue ma ini lo Takli tuan ini mepe sopu lui do Sopu nui lo Sopu luiYone sila matadine do me tita wita su do tita na le tiba tama e mato do tanata po puhu do paweda persada pue I papapata kepele le tiri le yuata upo tepa apu lo kobyo nene awe nene moro church lo pama e mana weti pasakini do aweti paniketo tapa kepele ta le yuata upo tepa apu loTakli tu tete mine no chimiti mione ni mepe sapu nuine no sapu nuine do le akehi pwa le batana tapo tiweti yi le tikini bata ubi pe kasa kri kasa yisu u plato le muko u do akli tepa akli baka do suka molo akuta ni pwa le batama e mana otiripa ni awene kasa yisu kri mi u plato da kabata hi kio ta ubi u ta do kabata hiKio talata kapo ini lo takato lenya ni ani ni pedo ubesa le menu agile akopio ni pagba ubesa dale da paksa tabu isukri ata uke koke ata eta kui blu po ta suisua ata le ta pue ata kete kato ta le pogolo basa kena pue tano ni pedo ubesa le po do ta kubaku te po do ta tuta to po do ta suta kowe po doดอตาสุตากะมอเปรออุปิตาเลปวยดาเนปะเมปวาโตปาลูปาราภาชะเนปวาตะโตตะลูปาเอปวาโตปะพวากะลีเนเนเมปวาอะเวตะกะลีปวากะลีกะยะเนเมปวาเอปวาโตตะเวเนตะเมตาอุตะอันโนกอมาตะอุตะโนโนเนเมดาปะกุอุปิตาเลปะกะสาตะบุอิสุคริปะอะโวลอดอปะมีมาตะมาเอมานะปวาดาเลยออะบลิพูเนกะบาตาสุกะสุสะเกปวยดาติระภาอีเนลอเอาไว้ในเมตากตุลเนี่ยล่อถ้ามาลดเตติมิโอนี่เนี่ยยัวคริอัตาบลูตาคูกษัตริย์บุญสุครีอัมลูโพดอัตาคูตาพูเนาะเลนีโอโพโดนิตีเนาะว่าติสัลนีโพอัตาโอโพนี่เนี่ยมอติโดนิบาตเกเนี่ยเอาไว้ในเมตากตุลเนี่ยเนาะเอาไว้ในสมุทรเตอร์ชิโล
สปอลิสสิลาดอสติมิติสิบาปฏิสันนิโพตาอุพุลปายวารกสัยสุคริปุเนมอตับลิตาโพดอตาคุตาโพลปายวาดอกสัยสุคริโอเนมาติติเกอคุตานียะเนดาตาสวิสวะเนาะตากตูฮีฮีบาเวเนมิตาอเกตเลปะเกฮีปาคริโพติระพาลกสายวาอบลิอโพเนาะสายวาตาคุตาโพสายสุครีตายตาคุยหมอโลบาติโลตเกวันนี้มีตามาลุตเตอร์มีล้อเป็นมีตัวดอกกระสายว่าอับลิ่นดอกเป็นดอกคือตามลิตาผัวหือกันล่ะเป็นมีตัวดอกกระสายตาบุยสุครีตาคุตาผัวดอกเป็นดอกฮาลูมาคูมาผัวตาปฏิเลปดีปดาติรพันดาเลภาษาเกณฑ์ปดีปดาติรพันเนอุดามาดาตาเลอเมพิโคล้อนนนท์คนนี้แต่ดอกอุคู่ผัวไม่มีคนแอดอกมาเนมาคลีเราคุณได้เดาแต่เลือดตาป่วยเลือดป่วยอยู่อัตราเอตากุยดอกครีตาคู่ตาผู้เว้ยนี่นี่มีแต่เลือดตาป่วยเลือดป่วยอีนี่ล่ะก็ตามาลุตเตอร์จมีล่ะตามาลุชิมิจมีนี่น่าเอตาสูดูดูตาซาอูพลานีอูบุยบาก็ใส่สุขีอูพลาโตนี่นี่นี่เอาไว้นี่ที่ก็อูบุยบาเกเลือดก็ใส่อยู่อัตราคูตาผู้ปุ่ยเนลอกสักครีตาคูตาผู้ปุ่ยเนลอสมุทรเป็นเรื่องนี้ล่ะวิธีวิธีปกติสิทธิ์ประโยชน์อันลี่ politic คุณจะบุยก็ดีตาเกรบาตุล่ะเกรเวมบาเวลปะบาซิมลิกิที่มีดาปันนาตาโตโตที่พัลลัมบาสันติสัตว์เวกเลวันนี้มีดาโยอันลี่คุณจะนี่ดอกปะบาซิมลิกิสายโยอันลี่ pol เลอเกรดอติวคุยเนลอกเวดีที่ตานาดูทอดูมาดอกทิตาเอตาคุยหรือทิตาโกวาเดอาโทเวลอคุณตาเนดอตานาตาเอตาคุยดูทออาโทเวตลอสิลอสระเมียดูทออาโทเวลอมาตาดีเนดอมีทิวิตาสูดอทิตานาเลือดที่บาดตามาเออมาตัวดอกตานาตาพอผู้คู่ดอกป่วยดาปักษาดาป่วยอีปะปะปะตากระเพลเลือดที่วีเลือดอยู่อาตาอุปตะพาปูหลอคุณตาเนดอGreat tribulation, you know, Dhamma Umanna Thitapha Ule, Aweda Thitapha Uwani Pata Mopo Sane, Le Yuda Atao Po Sane, Lomu Priprakale Kase, Dine Tholo Akeyane, Le Akaya Atao Akonya Pune, no, Awene Matana Tapo, no.เลิกสัตบุยสุครีโคดอุกอุกเลเวเลิกสายโยอปุโลเวเนเมตาวิตาบากาโดโยอาตาสิโยโตเลิกปาเลติเวบากาโดโยอาบอมิเลิกติตูจาเลอคุสิโกโลคุตันเดดบอมิเลิกประกบตูจาเลอคุนี่นี่อุดาโยอาบอมิโลบอมิเลิกประกบคูเวประกบดูนิเวประกบมานิเวสิโกนี่มีดาโยอาบอมิเลิกอุเวโลทูลอยู่ล่ะฮอกูบอมือเช่นนี้เอาไว้นี่ฮอกูบอมือเช่นนี้ล้มล้อพันดีเวดีวัวดอกดีลอยยาลอกตาลอกอะคุณตาเนี่ยยัวบอมือดอกอะคุณตาเนี่ยยัวตาสิญโตเลยอะปาติเลยที่รีบักขาดยัวบอมือเลือดตุ่จ่าเลยอะคุณสิกอล่ะเรดีเมตาโตตาเลยยัวเลือดเกิดตานาตาพอเลือดปลาเลือดอามานามาพอตีอคุณท่านเดาปลาเลือดอามานามาพอตีเช่นนี้เนี่ยอยู่อัตราโตตาลุนิกสิญโยเกวติปะเลือดเขี่ยปลาเลือดอาบาตามานามาพอตีเวติอีที่กันเนี่ยบาตาอุบิดอกปลาเพกใส่เชื้ออุปลาตอเลมุกโอโดอกลุบากาดอกสุกโมเดอคุณท่านเดาเนี่ยเดาอุบิบากิเวเลยอยู่อับลึกอยู่อาสุกโมอยู่อาตาสุวิสุวะอยู่อาบ่มีตาเลือดตาป่วยป่วยเนี่ยล่ะเอาไว้เนี่ยเมตามาลุชิมิจมีล่ะตามาลุเตมิจมีเนี่ยสาเฮมุนีลากระป๋อก็สายว่าอามุนีเฮเว้เนี่ยนี่มีโอกาสที่จะตัวตาเราอุดรตาลาตากระป๋อเนี่ยก็ดูนี่บ่ตาลาตากระป๋อล่ะ
ตนาเดบะติหะโกตะเวนิกะสายวะอะมีนีเกเฮโกดออัลลาห์กะโปนิเนมิตนาคุตะเนดอนะกะบาตาเดบะโดนะกะติสุตะหะโกปูเนลออเวเนเมเปซะปูขอปะจุตะซีลออะซะปูขอบะลิซินะซิวะดาเลเมอูลาปูเลเคซะตะเลปอตะติญะบายวะดอปอตะสุตะนาบากุสายชิครีเอตาตะคึกะโซอะกะตอลออเวเนกะซาตะบุชิกะเฮกอดอกะลูกอดอตาซิญอดออโดเมอูลาเนาะเลกิซะเกปาเลตติญะบายวาเนาะปะซายชิครีเอตาตะคึกะโซอกะตอลอตะซูบาปะซาตะบุชิครีอะเวติกะบาตะเดบะเลตาฮาวอทูยุเลยวาเมญะดออสุกะโมอลากะปออออแพเฮเลนแพเฮเวเลมิตะนีเนเลอกะบาตะลาตะมาลากะปอเลอะปาซอสฟีดอกเกทอตากะเมอกะมาอโลเลกะเยปาเลนาตาอะกะโตโลอะวีดีปะตาอือปะตานีบาตานะนีโอเลตีโลอะคุตานีดอกะซายัวอะมูนีเลอะกะเฮเลโกดอตาซิญโญโกดอมีอูดอปาเลอะมาตาเดบะเยปาเลตะสุตนะตาเซเดกะติเลตาฮาวูฮาวโอดอเวเนปาเลสุเกนาเกตาเซนินิอเวกะดุนิบาตาลาตากะโพดอตาเลสโปลุเตเวติริภานินิเวปนาลอดอเวเนเนปาติสาลนีพุทธิริภาสิกอนิดอนาเวดาอีเนลอเวเนเมตามาลุเตมิติมิลอตามาลุลุมิติมิทิพาโมติลเปโทติปุครีมีปตรลโอินเลาเอากูดอตาทิกพาเลอเอาปฏิสัลนิปุสิปานิกะเลทอปะตะเลตาสุตานาตาเอตากวิตาตุสุตาสุตาโดตาเนาะกูดอตาวิตุสุวิตาสุตานาติตะหะโวติเนาะทิพาโมติเลเปทอติปุครีมีปตรลโอินเลากะสาตามุเยซูคริอะมีกะบาตาสิทอปตรอโลอินเนอูดาเลดาปาเลสุเกนาเกตาเซอตาอูมูโลตาอูมูเนมิตะโลเดอเวกซาสครีอมีเนกะบาตาอนูดเวอโลโลคุตานะเนมีอูมูเลตาสุตานาตาโตตาโลเลปซาตาบุสุครีปูคุตานะเนดอครีมีบาตาปตรอโลเนอูเลปตาอูมูปตาพิจามาปตาเลตาเกปตาสุตานะดอปดุโซปตาอูโพปิสิโพคอปูปูโลมิตะเมเลโปดอตาสุตานะนะอะคุตะเนดออเวเนเนปะสิโพคอปูเมปะดิปะโซเมกะเกทอตานิด้วยอโลอีเนลออเวเนเมตามาลุลุมิตะมิลอเลตานิโคปะมาทิวปะเลติวอตะบุยโคดิโตปะกะสะกะปาติเลปะเกบาคาดอตาโคเกอเนาะดอกกมาเลือดทบเพื่อทอเกยตาเอโดบากาดอตามาเกดอกตามาบากาดอตานะตามาตานะนี่อุดอตามาตามาบากาดอตานะอุดอตาสุตักโมดีตุยสุครีมีกบัตตาสิทบทะเลติปูดอกติเวเลเวดาปูดีเป็กสายวารสายสุครีบลูปูเวตุยเนลอกุตานีดอกเลปตานะเลปตาพิจามาเลปตาเอตากุยเนาะเลปตาเลือดทบเวทบปูเอเนเนกสาครีมีกบัตตาสิทบทะเลปูเนลอเมตมีบากุตานีดอกเป็กสาตาบุยสุครีมีกบัตตาดีด้วยเลปูเอเนลอมอกซะสุยเกปวยโกดิโกโนอะเดกเปคิวาตาสุเยปาโซเซปตายปวยรตาซิบลิเกนาลอปโคโคซูลิคิเตซัลนีดอเวกเวฮีฮีบาเวตาโกตาเคตาติมิจิจาติปาโกเวโลปาซาเกเนดอปโกรตาตุสุตาสุตานาตาเลตาปวยตาดุโทอาโตเอตาโกตาเคตาติมิจิจาติปาพุดาเลดอครีมีกบาตาซิทอปโตเลปตาอุปตาติปาโคกะเซเนมาซาเกปาดอสุเกปวยตาบาตาปวยเลบาควาเซเมก็ตาเคตาติมิจิจาปวักลิปวักเนียวกลิรัติริบาปติมิสิโบดอปติเรติเรดอตุดูตาดูดอปะเลตุตาเลนมีโคติริบาอีกบัตตาสิทธพรมาลามากะโพเพกสักริเฮเกอมุตินีดอกสักริกสักริติโอปะตัมโลลาลาอมุตินีเนบัตตามาลามากะโพกติดาวะเนมาสะดอสุปะเคลลิคริสามีโคติเกปายวากอามีนเฮลลูยากะสาตายะตายะตุตมา
Sous-titrage Société Radio-Canada